다시 한번 큰 박수를 부탁드리겠습니다. 예, 고맙습니다.
살기도 없고 지금 나죠 도와가지고 내가 왔네 내가 왔다 나 이런 노노 아이고 좋다 이나이나이나 주십시오. 여기 오신 여러분들 근심 걱정 나눠놓고 만복성계 소원할 때 하는 일에 구원도 만먹은
되겠습니다. 생각 부탁드리겠습니다. 복 받아가세요. 다시 받아가세요. 한국의 소원을 성취하였소. 도와가자. 한국을 가자고. 군장군 내가 왔네. 내가 와. 이럴 땐 박수 한번 주세요. 여러분 박수 한번 주세요. 네. 어쨌든 이 자리에 오신 여러분 복 많이 받아가시고, 이 자리에 동참하지 못하고 못 오신 분들은 건강만 하시라고 제가 오늘 또 1년 내내 두루두루 여러분 가정에는 근심 걱정 다 걷어서 하는 일에는 소원 주고 재수 주고 마음복을 점지하자고 이렇게 들어섰습니다. 제가 그래도 우리 신장님, 우리 장군님 동서사방에 문 열어서 여러분 각 가정에 마음복을 점지하려니까 제가 어찌 또 재수기를 안 주고 그냥 갈 수 있나요? 그러니까 제가 많은 분은 못 주지만 여기에서 몇 분에 한해서 내가 재수기를 한번 드리겠습니다. 그러니까 또 우리 자리에 애만 있으셨으니까 우리 청광서 스님하고 또 우리 여기 무교연합의 회장님을 비롯해서 재수기 몇 번 드리고 우리 시민가정도 내가 나눠서 드리겠습니다. 이 자리에서 그때 여기 오신 분들 제가 이거 돈 받는 거요, 제가 먹을 게 없고 가난해서 여기 온 게 아닙니다. 저는 제 팔자가 제가 신의 상자가 되어서 이 칼날을 밟아야지만 내 몸이 건강해지기 때문에 저는 주야장창 전국을 다니면서 이 칼날을 밟습니다. 그래서 제가 이걸 과시하려고 하는 것도 아니고 위험을 무릅쓰고 칼날에 올라서는 겁니다. 이럴 땐 박수 치는 거예요. 네. 아주 여기 오신 분들은 전부 아주 미남 미녀들만 오셨다. 그런데 박수 소리가 조금 적은 소리가 나서 좀 아쉽네요. 그러니까 어쨌든 건강하십시오. 그럼 제가 이 자리에서 몇 분에 한해서 제가 깃발을 한번 재수기를 드리겠습니다. 그러니까 한번 우리 일로 오셔. 한번 그래도 오셨으니까 반역으로 연수살이 사례사를 부려놓고 소원골라 한내가 왔네. 열여러고 열풍가리 반역으로 연수살 삼백하고도 육신이 한날같이 돌아갈 때 우리 장군님 오셔서 우리 심장님 오셨다가 1년 홍수 1년 쌀을 막아서 우주월광 소멸할 때 나려온다 나려를 온다 어떤 장군님 날려왔나 설마 장군 야 장군 가끔 나가는 열두 장군 불의 기대로 여작 장군 사신 감상은 내 장군님 1년살을 마구를 가자 1년에 군 제쳐보자 정월한 달 그는 살을 이웃동에
때 막아주고 이월한 달 그는 살을 3월 3날 막아가요 3월 한 달 그는 살을 4월 초일 막아내고 4월 한 달에 그는 살을 5월 단온 날 막아주마 5월 한 달 그는 살을 6월 그날 막아놓고 6월 한 달 그는 살을 7월 질석에 막아놓고 7월 한 달 그는 살을 8월 학도 한강이요 송편떡으로 마구를 가고 8월 한 달에 뜨는 살을 9월 9일에 마구를 주고 9월 한 달에 뜨는 살은 10월 상달 마구 놓고 10월 한 달에 들던 살은 공지팥죽으로 마가를 놓고 공지야 한 달에 뜨는 살은 섯달에 봄날 마구 나가 우주야 물방에 성렬할 때 1년 하를 마그를 가니 직성 단두는 없을 서냐 대주의 직성 12 직성 기주의 직성은 9 직성 자손나비는 7 직성 직성 단조를 막아다가 우주월광에 소멸을 하니 삼재나 팔라는 없을 거야 그는 삼재 복삼재요 복는 삼재는 복삼재라 나는 삼재는 명삼재요 삼재 반란을 막아다가 우주월과 소멸을 하니 우리 장군님 거동가라 천하장군 각국 나라는 12장군 금일 가정에 금일 도랴 세수야 소망을 섬겨가자 우리 신장님 우리 장군님 쌍작두 대작둔 물러타고 금일정성 바다를 놓고 반복 수원을 점지하니 여기 오신 여러분들 복 받아가시고 건강만 하시고 잘 사시고 행복하라 내가 와서 금일정성 받아놓고 구하갑니다 섬겨갑니다 우리 장군님 우리 신장님 하설 한번 해봅시다 이노 나타나라